สวัสดีพ่อแม่พี่น้องป้องปายเนาะ สบายดีเนาะ สบายดีพ่อแม่พี่น้องป้องปายเบิดสุผู้สุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนากะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาของเฮาเนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 29 เดือน 12 68 เนาะพี่น้องเนาะ สำหรับลาวพัฒนาของเฮาเนาะ กะเว้าแล้วกะมาเบิ่งผลมันออกนำกันเลยเด้อพี่น้องเด้อ สำหรับผลมันออกมื้อนี้เนาะพี่น้องเนาะ ผลมันออกพี่น้อง บ่น่าเสียดายบ่พี่น้อง ซุมเจ้าว่าเข้าทั้งบน เข้าทั้งบนทั้งล่างเลยเนาะ สำหรับตัวเจาะ เอ้ย ตัวเด่นเด้อพี่น้องเด้อ ข้างบนออก 369 ข้างล่างออก 03 นี่ ไผที่ว่าเป็นสายรูดสายวิ่งเนาะ หรือว่าได้บนได้ล่างเลยเด้อพี่น้องเด้อ นี่ สำหรับแนวทางเฮานี่เนาะ นี่ 69 96 เข้าที่ตัวกลับเนาะ นี่ ก็ถือว่าปังอยู่พี่น้อง นี่ ให้ 96 เนาะ เข้าที่ตัวเจาะเลยเนาะ ส่วน 0 นี่ก็มาคือกันพี่น้อง 03 เนาะ แต่ว่า 01 02 05 06 เนาะ เสียดายบ่มี 03 พี่น้อง เสียดายเนาะครับเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางก็ถือว่าปังเนาะ เข้าที่ 96 69 เนาะ ส่วนไผที่อยากช่วยกระดาษขาปากกาบ่าวภูมิเนาะ หรือว่าเลี้ยงกาฟงกาแฟบ่าวก็สามารถเลี้ยงได้เด้อพี่น้องเด้อ นี่ก็ตามนี้เลยเนาะครับเนาะ นี่ 207 เนาะ 0511 ธนาคารเนาะ TTB พี่น้อง หรือว่าทหารไทยเนาะ ย่อลงมาก็คือทหารไทยเนาะ อยากเลี้ยงกาแฟบ่าวเนาะ หรือว่าให้กำลังใจบ่าวเนาะ กาแฟสักแก้วก็พอบ่าวมีกำลังใจลงแนวทางให้พี่น้องต่อไปเนาะครับเนาะ นี่ ก็ถือว่าปังนะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 30 เนาะ 31 เนาะ บัดนี้ งวดวันที่ 31 สุดท้ายของปี 68 เด้อพี่น้องเด้อ บัดนี้ งวดสุดท้ายของปี 68 เลยเด้อพี่น้อง ไปกันต่อเนาะ งวดสุดท้ายของปี 68 เลยเนาะ นี่ นี่เด้อพี่น้องเด้อ ถ้าไผอยากช่วยค่ากระดาษปากกาบ่าวภูมิกันตามนี้เลยเนาะ นี่ เพื่อบ่าวภูมิสิได้มีกำลังใจลงแนวทางให้พี่น้องเนาะ พี่น้องก็เอาไปเปรียบเทียบกันเบิ่งเนาะพี่น้องเนาะ ย้ำว่าบ่าวภูมิก็บ่แม่นอาจารย์ดอก แต่ว่ามักคำนวณเนาะพี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ สี่งวด ห้างวดติดเลยเด้อพี่น้องนี่ ถ้าไผเป็น FC บ่าวภูมิที่ติดตามมานี่ก็ปังนำบ่าวภูมิจักงวดเลยเนาะพี่น้อง งวดวันที่ 31 เนาะ บัดนี้ งวดสิ้นปีพอดีเนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเฮาเนาะ นี่ ก็ดีใจกับคนที่ได้เด้อพี่น้องมื้อนี้ ไผเป็น FC บ่าวภูมิก็คงสิปังอยู่ดอกพี่น้องมื้อนี้เนาะ พอสิได้กินกาแฟนำ FC เฮาอยู่บ่เนาะพี่น้อง จักแก้วจักใดนี่เนาะ ตื่นเช้ามาสิได้กินกาแฟนำอยู่บ่เนาะพี่น้อง อีกอย่างหนึ่งช่องบ่าวก็บ่มีรายได้ดอก แต่ว่าบ่าวก็อยากมาลงแนวทางให้พี่น้องเนาะพี่น้องเนาะ นี่ สำหรับตัวเด่นเนาะพี่น้อง สำหรับเด่นงวดนี้เนาะ บ่าวให้เด่นไปที่ มันออก 44 03 44 03 69 สำหรับเด่นเนาะ งวดนี้เนาะ ให้เด่น 8 กับ 9 เนาะพี่น้องเนาะ 8 9 ให้เด่น 8 กับ 9 เด้อครับเด้อ นี่ สำหรับงวดวันที่ 31 นี่เนาะ ให้เด่น 8 กับ 9 พี่น้อง เด่น 8 กับ 9 เด่น 8 กับ 9 58 90 เด่น 8 กับ 9 เนาะพี่น้องเนาะ สำหรับตัวเด่น เด่น 8 กับ 9 ก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ บัดนี้ สำหรับจับคู่เนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้น ก็บ่มีไผฮู้ดอกว่ามันสิออกตัวใดเนาะพี่น้องเนาะ ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มาจับคู่นำกันเลยพี่น้อง บัดนี้ เดี๋ยวบ่าวสิคิดหาตัววินอยู่ ถ้าสิเอามาวินกับผลออกมื้อนี้มันก็ได้ตัวเก่าต่อพี่น้อง 96 ยากอยู่เด้พี่น้องเอ้ย งวดสุดท้ายของปีนี่เนาะ เพราะฉะนั้นเนาะ เอาใส่กับเลข พ.ศ. ปีเลยเด้อพี่น้องเด้อ งวดนี้ 82 2567 82 85 86 87 92 95 96 นี่ก็เอาไว้กันไว้เนาะพี่น้องเนาะ 97 489 นี่คือชุดสามตัวนี่ก็ตัดเล่นนำก็ได้เด้อพี่น้องเด้อ ใน 48 49 เนาะ อันนี้สำหรับเด่นเนาะ ให้เด่นไปที่ 8 เด้อพี่น้องเด้อ ให้เด่น 8 สำหรับเด่นให้เด่น 8 นะครับเนาะ นี่ สำหรับตัวเด่นบ่าวให้เด่น 8 เด้อพี่น้องเด้อ เด่น 8 นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ งวดสุดท้ายของปีพี่น้อง ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ ตัวเลขเป็นเพียงแนวทางเนาะ แล้วก็ 43 แล้วก็ 153 งวดสุดท้ายของปีนี้เนาะ อย่าลืมเด้อพี่น้องเด้อ นี่มักที่สุดก็คือ 68 นี่แหละ มักที่สุดเนาะตัวนี้ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องหมอภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ